의성군이 귀농인의 새로운 출발점. 농가 매입 시 2천만원 수리비 지원. 귀농 막막하셨나요? 경북 의성군이 답을 드립니다. 의성군 청년 귀농인들의 꿈을 현실로 만드는 곳. 농사의 농자도 몰랐던 초보자, 이제는 베테랑 농민이 직접 노하우를 전수해줍니다. 농가 매입 시 2천만원 수리비 지원, 이사 비용과 집들이 지원까지. 주거 걱정은 그만. 귀농, 의성군과 함께라면 두렵지 않다. 지금 바로 시작해보세요. 경북 의성군, 귀농인의 새로운 출발점.